హాయ్ ఫ్రెండ్స్, ఒకరోజు నేను మా బావ అలా రోడ్డు మీద తిరుగుతుంటే చాలా ఆకలి వేసింది. చుట్టుపక్కల ఏమన్నా రెస్టారెంట్ ఉందా అని చూస్తే ఈ విందు మహారాజ్ కనిపించింది. లోపల అంబియన్స్ చాలా హోమ్లీగా బాగుంది. ఇక్కడ అందరూ జ్యూసీ చికెన్ బార్బిక్యూ మండి ఆర్డర్ చేయడం చూసి మేము కూడా ఆర్డర్ చేసాం. ఆర్డర్ చేసిన 10 minutesకు వేడిగా మండి తెచ్చారు. ఈ మండిలో చికెన్ చాలా జ్యూసీగా ఇంకా స్పైసీగా ఉంది. వాళ్ళు కట్టారైతే ఇచ్చారు, అది చాలా వాటరీగా ఉంది. అందుకే మేము ట్రై చేయలేదు. ఇంత మంచి బడ్జెట్ ఫ్రెండ్లీ మండిని ఎవరైనా టేస్ట్ చేయాలనుకుంటే లొకేషన్ డిస్క్రిప్షన్లో పెడతాను, వెళ్ళి ట్రై చేయండి.